পিরিতের বেড়া লেচুর বাগানে, কে দিল পিরিতের বেড়া লেচুর বাগানে, লেচুর বাগানে সই গো, কমলার বাগানে গো, কে দিল পিরিতের বেড়া লেচুর বাগানে। খালি গান গাইলে বুঝি বাড়ি ঘরো যাওয়া লাগছে। ও, আচ্ছা, বুঝতে পারি, আরে যাইমু তো। বেড়া টেড়ার মাত মাতছ না, ইখানটাও তোমার গাঁও না গেলাম। আচ্ছা। আরে, গেলাম, গেলাম, গেলাম। আচ্ছা, বুঝতে পারি, বাচ্চা। ডাক্তার অইলো কি 22 তারিখ, আমারে লইয়া আইছে 21 তারিখ, উড়া তারা লাগাইয়া। অখন তুমরারে লইয়া থাকতাম কই? তাইন গেলো গি আমারে থইয়া। বাবা রে বো, হ্যাঁ? আমার কুনু দুষ নাই। সব দুষ ভাইয়র। ওই, ওই, দুষ। কে রে? কেমন পিটা দিমু জানোস না? আমি কইছি নি তুমরা টাউনো আইতায়, টাউনো আইতায়। তুমরা নু কইলে টাউন দেখতায় করি আইছো। আমারে বেফানা বানাইয়া লইয়া আইছো। ডাক্তরির ঘরো ডাক্তরি অকল। হেজাম আইছে তুমাতানর শরীলো, আমার জানো জান নাই। মানে উবাও। ও, চাওয়া, ওই যে ধাক্কা আইছে। ওই যে পুতল কথা। ধাক্কা, উবা রাখ, উবা রাখ। উবা রাখ। রোজা মাসো কাম আইবো, রোজা এক মাস আর পানি তো ইবার লাগি বোতল মিলে না। ও বা, ওগুতে কি তেল আছে বা? ওই নু বাক্কা তেল আছে বা। ওরে, ইয়া মালিক ও বা, চা টাউনর মানুষ কি জাত শৌখিনদার। আধা তেল রইছে তলর মাঝে, তলা হুসিয়া খাই না, এক বাগার অইবো না। কে রে ফেরতর ফেরত অখন? বোতল ইতা ফালাও। গাঁওত বোতল তুকাইতে তুকাইতে টাউনো আইয়া বোতল তুকাইরা ফেরতর ফেরত অখন। ওরে বাবা, সরি, বুয়া। ইগু, ইয়া মালিক, জাংরা মুতর গন্ধ করে, গিয়া মুতি দিতে রে। ওরে বেটি, ঠিক না। বাবা, ঠিক। ওখানে যাই গিয়া আমরা। ই বুড়া বেটা কিতা, ওর ট্রেনের তলে পড়ি যায় না কিতা? ও না! ও! ও, বলকে খারাপ তো তোর আমার নেবে, আমি মন্তাজ আলী। ও আল্লাহ, বাবা, এই, ও, বেটি, বাবু, ও, আল্লাহ, রে, না রে, বাবু। বাগারাই তো নাই, মনে হয় কথা শুনি না। বাবু, ও বেটা। শুনি তো নাই, বা। ও বেটা, ও বেটা, কে গো তুমরা, হ্যাঁ? মরবার লাগি পাগল অই গেছো, ট্রেনের তলে বইরা। হুর বেটা, মরার লাগি পাগল অইছি না। ট্রেনে তো ইয়া গেছে গি, অখন এখান আইলে তে অত সিগনাল দিলাম, ও বাবা, বাবা, বাবা কইয়া ডাকলাম, আল্লার উয়ায় কায়দা করে ড্রাইভারে। খারাখান করলো না, গেল গি তো ইয়া আমারে। বাবা, ডাকিয়া গলা ফাটাইলে ট্রেনে নিত না। ট্রেনের একটা বুঝ আছে, বুঝছো? স্টেশন বুঝা ব্রেক মারবো, প্যাসেঞ্জার লইবো, বুঝছো? ওই চীনের বিমানবন্দরে বিমান খাড়া অই যায়, ট্রেন খাড়া করতা না, ওটা উদির উদির। কথা হুনো আগে, কথা হুনো। ট্রেনে যাইতায় নি, স্টেশন গিয়া টিকিট কাটর নিয়ম মানো। ও ভাই, ও ভাই, ইতা তাইন বুঝইন নি, তাইন খালি বুঝইন ফুয়াইন্তরে কিলা ফিটতা, 21 তারিখে 22 তারিখ মনে কথা, 22 তারিখে 23 তারিখ। ওর জামা সার পানি তো ইতা মনে তুই খেয়াল হইছে, কিন্তু দরিয়া ওর মিয়া, আস্তা রাইত দিন কষ্ট করি আমি বোতল তুকাই অনো জমাইছি, আর তুমি কিতা, তুই কিতা? তুমি বাঙ্গারি। আমি বাঙ্গারি মতই। ও নো। হ্যাঁ। ও নো রে বাবা, ও নো। ও নো। ও বাবা। বাবা। তেল অগুন ভরিলাম। ও ভাই, দে, ও ভাই, দে। ও বেটা, উবা। এক বাগারর তেল অইবো। ও, তা এক বাগারর তেল অইবো। ইয়া মালিক, ইয়া মালিক, শেষরা দেখছি, আমার চেয়ে বড় শেষরা। ওই যে ইটার জবাব দেওয়া লাগবো। টাউনর মানুষ তো শৌখিনদার, তলা বুঝিয়া খাই না। ও ভাই, দাও। আল্লাহর জবাব তার লাগি, ও না রে বাবা, তোমার। ইয়া মালিক, ইয়া মালিক। ও বাবা, যা রে বাবা। কিতা এখান আইছে, ও ভাই, আট বেটা। ডরা রাখছি। ও ভাই। উবা লাগাইলে, অত কষ্ট করি জমাইছি আমি বোতল ওগুলা, তাই নি ভাই, হ্যাঁ? সুপার, সুপার নি। চিল্লাইও না গো মাই, বুঝছো? তুমার টেকা লইয়া নানি মনাই মিয়ায় শহর ছাড়তা নায়। খালি ডেইলি আইলে বাকি টেকা, বাকি টেকা। তুমার খেয়াল কিতা, বাকি খাইতায় না, আমার টেকা খুব দিতায় না নি? মরিস না বেটি, চাচি বেটি, দিমুনে। ইয়া মালিক, ইয়া মালিক, কয় টেকার ব্যাংক ফাইলতায়? বড় জোরে 700-800 টেকা অইবো। কিতা তা দিলায়? মিঠাও লাগছে না, টেঙ্গও লাগছে না, তাই দিয়া। লাগাইছে, ফিরিতি শিখাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। ওই যে সামনে দোকানে। ওই, আচ্ছা রে ভাই, যাই। ওই দোকানে দেখলাম। আল্লাহ। আল্লাহ। হ্যাঁ? ভাতিজা মনাই। ইয়া! মন্তাজা! কিতা ভাবি, আমরার বাচ্চা, তুমি দেখেছিলে? ওই, ওই, দাদা, ওনে বাবা, এটা ভাতিজা, ইয়া মালিক, তেরা তুমি তো বলে পারি দিছে বে তো। ইয়া, ওচ্চা। তোকে তোমার বিশার বেটা তো, ও দেখে। এই, একটু ডাক্তার দেখানি যাচ্ছি রে, বুঝ। ডাক্তার দেখানি খেয়ে বেমার বাস আছে? হ্যাঁ, আর কি? আমার টাটা পড়ার বেদনা। ওই, টাটা পড়ার বেদনা, হকল ভাই বেদনা, জানো শান্তি নাই বে, 30-র বাচ্চা ইনতে আমারে নানি, মগজটা খাইয়া ফেনা ফেনা করে, হুনো খালি আ, উ, আ, উ কররাও আমার লগে। তোমার ইগুতরে আবানি বরাবর গুরু বেমারি, বুঝছো নি? কোন ডাক্তার দেখাইছো নি? কোন ডাক্তারে দেখানিত আইছলায়? মাতিস না রে পুত, অত সত্তারুল আলম গুপ্পু ডাক্তাররে দেখানিত আইছি। বেদিশার বাচ্চা ইনতে 21 তারিখ লইয়া আইছইন, ডাক্তার দেখানির ডেট অইলো গি 22 তারিখ। অত বড় নাহুমার বাচ্চা, গজম্বরর হুয়াই। দে রে, টাইম নাই, কার ফুয়া, কার ভাতিজা, ইতা ভুলি গেছো নি? তুমারে আমি কইছি 22 তারিখ, 22 তারিখ, তুমি আইলা আজকে 21 তারিখ। আমি নেবে কিতা করে, ভালা আছো নি? আছি রে ভাই, আল্লাহ ভালা রাখছইন, আলহামদুলিল্লাহ ভালা আছি, বুঝছো? ও ভাতিজা, গরু চুরির ধরা খাইয়া, মারি পিটা খাইয়া যে গাঁও ছাড়িয়া আইলায়, আর দেখা যায় বাড়ি ফিরি যাস না। আর বাড়িত গিয়া কিতা করতাম রে বাবা, টাউনো তো আমার বিশাল অবস্থা, বুঝছো? মানে? মানে জানো না নি? আমি তো টাউনো বাড়ি ঘর সবতা করি ফালাইছি, আর বিল্ডিং উল্ডিং করিছি। ইয়াল্লা, ইয়াল্লা, ইতা কেমনে কিতা করলায় বা? টাউনো কিতা বড় চুরি উরি করো নি? ওই, আমল যায় না মইলে আর খাইছলত যায় না দইলে, ইতা ছাড়ি দিবো নি, ও ভাতিজা? গাঁওত তো গরু চুরি করতায়, অখন টাউনো নুগো বিশাল অবস্থা, আত্তি চুরি উরি করে নি। দূর মিয়া, আত্তি চুরি করতাম কেনে? আমার টাউনো আনি, সিলেট শহরো আটাত রুজি। আটাত রুজি? হ্যাঁ? তুই কিতা করছ বেটা বে? আছে রে বাবা, কত লাইনে সিলেট শহরো কত মানষে রুজি করে, তা কইতে পারতে। ওই ভাই, মানে ভাই, তুমার চলে দিয়ে যাইতে বুঝা যার, তুমি আটাত রুজি করা। ও মাই গো মাই, তোর চলে কিলা লুত লুতি করে যে মুঠো হইছ। লুত লুতি করে। ও রুঙ্গা মামলতি হুয়া। উঙ্গা বুলা ডিম তুই মাতিস না, দান্দা কুরের দান্দা থাকে, রাইত ফুয়াইলে খেতা নাই। ও ভাতিজা মনাই, তুমার নু আবার স্বভাব ভালা নাই। কিতা মন্তাজ? কাম লইরা, টাউনো কাম লইরা, বুঝলা? গুছাগুছি অখনো ছাড়লায় না। বুঝছো, গুছাগুছি অখনো ছাড়লায় না। তুমার তানোর কয়জনর লাগি আনি গাঁও ছাড়িয়া আইলাম। এর বাদেও বালা টিকে রাখতা পারলাম না। না, আটাত মারি দিলা এখন। অইছে রে বা, হুনো। যদি চাও খাও, তাইলে খাইলা। চাচা, দে, এক সিঙ্গেল দে। খাইতে নি? এ, কিতা খাইবে? কিতা খাইবে রে? এ, লে। খাইলে খাও, খাইলে খাও। বাদে তো আইতা না, গাড়ি ঘুরি যাও, কি বাড়িত চাও খাইয়া। উবা বেটা, রাগ চুক করিস না, গাঁওর হকল খাইছলত রইছে। চাচা পরিচয় উরিচয় দিস না রে বা, ইনো কিতা কাম করে আমি জানি না, বাদে মরেও বান্দাইবে। আমি বেটা আইছি ডাক্তার দেখানিত আমার বাচ্চাইন্তরে। কইতাম চাইরাম, চা তো খাবাইতা চাচারে। ওর লগে ওটা বনেটা দিও। আচ্ছা রে বাবা, চা চু খাইবা নে। ও বেটি, ওখানো চা দো, বনরুটি দো, তোরা রে, পালা টিকে তো আমার নানি ওর ইলাখান লাগে রে। দূর মিয়া, তিন বেঙ্গা লাগাইবে আচ্ছা, আবার। দিও বাচ্চা। হ্যাঁ? কইতাম চাইরাম, তাকে ঠিক আছে কইতি। থাকতাম কই, নিজর বাড়ি করো। হ্যাঁ? ওখানো তো জাগা জমিন কিনছি, কিনিয়া বিল্ডিং উল্ডিং করিলছি তো। ই কিতা কইছ বে? ইয়া রে বাবা, আমার বাসা ভাড়া আনি প্রতি মাসে 1.5 থেকে কি 2 লাখ টাকা। টাউনো তোর বাসা নি? তিন চাইরটা তো বাসার মালিক মনাই মিয়া। ইয়া মালিক, গরু চুর কুটিপতি অই গেছে বে। আস্তে, ইখানো গরু চুর কইবা না। আচ্ছা, গাঁওত গিয়া কইবা মনাই মিয়া কিতা? আচ্ছা। কুটিপতি। টাউনো তিন চাইরটা বিল্ডিংর মালিক। আচ্ছা, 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 পারতাম না, নি। কেনে গাঁওত যাইতে পারতা না কেনে? চাচা, নু, গাড়ি পাইতাম না রে, তখন বেল কয়টা বাজে বুঝবাই রে। তাইলে কই থাকতা, রাস্তাত না কিতা? তোমার নু কই বাসা আছে, নু থাকি যাবো। আরে বাবা, আমার তো বাসা সারা বুকিং, বুঝছো নি? আচ্ছা, চুরি উরি করস না, নি? দূর মিয়া। তে আইজ থাক মরিব তোর অন্য। আমার ইখানো থাকা যাইতো নায়। কেনে? আমার ইখানো ভাড়াটিয়া অকল, বুঝছো নি, ইখানো কই থাকতায়? নিচে থাকি যিমু। থাকা যাইতো না, তোমার তো না আমি টেকা 200 দিমু নে। আশা করি চুরি যাইতো নি। ইখানো তুমি গরু চুরি, গরু চুরি কইও না, বুঝছো নি? আরো তিনটা টাকা। না তে থাকমু ভাতিজা, আমার ভাতিজা, আল্লায় বানাইছইন কুটিপতি সম্মানী মানুষ, তার বাড়িত আইজ থাকমু, আল্লায় ডাকে রে। বাবা, বাবা, এ বেটায় থাকতে দেন না, আর তুমি কালফেরা কুত্তার লাখান করি রাখেন, থাকতায়, থাকতায়। একবারে কালফেরা কুত্তা অই গেছো, বেহায়া অই গেছো। অইছে মাততে না। খাইতায় কিতা খাইলাও, কে কিতা খাইতায়? বাবা, যা। ওডি, চা দেও, চা। আজমানি। এ? অনে? ও, চা দে, চা দে। এ, তুই কিতা খাইবে? পাইনাপেল খাইবো। দূর। পাইনাপেল কোনটা বে? এ, না, না, না। অইছে, আমার কান দেও গো। কান দেও। অইছে নি তোমরা? মন্তাচ্চা? ওই যে বজ্জা আমার না, বজ্জা আমার নানি ওরি লাগান লাগে রে। দূর মিয়া, আরো তিনটা বালাইবা, নানি ওরি, নানি ওরি বানাই। এ, তিনটে দোকান দিনি। ওই। ইয়াল্লা, ইয়াল্লা, বিত্ত শুরু অই যিবো রে, অত জর্দা খাই। আরে বাবা, জর্দা না খাইলে বুঝছো নি, মাথা চক্কর মারে। বুঝছো? খাইরা নি? গাঁওত তো মিয়া বিচার আচার করিয়া দিলাইলা লাত উষ্টা মারিয়া। মনাই মিয়া অখন কুটি কুটি টেকার মালিক। পঞ্চাইতর লগে থাকা লাগে রে, বুঝছো, হকলর লগে মিলিয়া দুই এক কথা কইছি। বেজার অইও না, ই উপকার কে করবো, তুমি ভাতিজায় কররায়। ওই দেখো, 1 টেকা নাই পকেটো, চা খাবাইরায় তিনোটারে ভান্ডারা পাঠাইয়া। জমিরে বেশি পণ্ডিতি করছে, নাইলে তুমি গাঁওত থাকো। এখন না, গাঁও ছাড়া করে বাবারে, হুনো, এটুকু খালি সবে কালপিটি করছো, খালি জমির বেটা নায়। লিয়াকত আমার আপন ফুফাজি, আমার ফুফুর জামাই, বেটা কম করছে নি? এ বেশি মাতিছে। অখন তো তুমি আল্লায় টেকাআলা বানাইছো না নি? গাঁওত গিয়া জমিরর পিছে চাইরটা মামলা দিবায়। আমার দুইটা আঁশ লামি গেছিল তার বিচরাত। যে জাত গাইল গাইল লইছে রে বাবা রে। হুনো, আমি এখন কথা মাহমুদ, আসল কথা মাই, তুমি কিতা করতায়? বকর বকর করে। অনে থাকমু, তার অনে থাকমু। না বা, না, না, টাকা, এই জন্য টাকা 200 দিয়া যাও। ইয়াল্লা, ইয়াল্লা, মুখ বাড়ি, মুখ বাড়ি না, আজ বাসা খান দেখিয়া যাই, যাই। বাসা খান দেখিয়া যাই। ওই আর উঠানো রাখিল মনে আমার টেকা দি। ও নগো মাই, খুব মজা অইছে। বাড়ি ঘর দেখতাম বা। বাড়ি ঘর দেখতাম। গরু দুধ থেকে বড় হুনো, গাঁওত গিয়া কইও। বুঝছো নি, মনাই আগো মনাই রইবে। অতই পুরা কপাল জীবনে পুরা লাগতা নায়। ওই গো, মাইজি অকল কাম করে আনি গো। ও বেটি, ওই টি বাতু টানছো নি গো? ওরা আসল রাস্তা নিবা। আইবে রে, বুলেট চলে যাবে। আচ্ছা রে, বাবু, দূর হ, রাখবা রে, বাবু, গুসা করি না। পরিবার পিছে যাবো, তার বাদে খাই যাবো। যাইবি রে সামনে। উঠো, উঠো, যা কই। একটু করে উঠ। যাইবে নি বেটা? যাইবো, যাইবো, উঠো। বারা উরা বেশি কইস না। আরে বাবা, উঠো। আমারে বললাম মনে করি, আমি দেখো, আমি আছি, আনি কেন? উঠো। আচ্ছা। পড়বে বে। এই দেখি। উল্টাইবে। এ নিচে পড়ে তুই। ও বেটা, আস্তে আস্তে যাই। নিচে বো, আমার বইবার দে। তোরে উঠ। উবাই দে রে, আফজল। উবাই দে। ওটা, ওটা রে দিয়া। আমারে ধর। ইয়াল্লা, ইয়াল্লা, দেখি রে বা, কোন দাদা বালাইবে আবার। কোন দাদা বালাইবে? এ রে, ভারী বালাই। দূর, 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 দূর। যা, যা, যা। ও মনাই মিয়া, মনাই মিয়া, ও মনাই মিয়া, মনাই মিয়া, ও সলিমা খাতুন, সলিমা খাতুন। কিতা অইছে ভাইসাব? ইলা ডাকরা কেনে? কিতা অবস্থা? ভালা আছো নি? তুমার আশি রে গো এখন। ও সোনা গো, আমি কিতা তুমার খিয়ালো আসতাম না নি? ইয়া মাবুদ, তুমি আমারে সোনা ডাকলায় নি? আরে রে। ও ভাইসাব, কিতা অইছে? মাথা ফাটাই গেছে। ফাটলে ফাটি যাও। ও ভাইসাব, কিতা অইছে? কিচ্ছু না, কিচ্ছু না বাবু। কিচ্ছু না, কে মাথা ফাটাইলে তে? সুখে মানষে দুঃখেও কান্দে, সুখেও কান্দে। আমার মনো সুখ লাগে। ও সোনা গো, কিতা গো, তুই আসছ কিতার লাগি? এমনে আসলাম। এমনেও আসরায়। ও ভাইসাব, হাছা করি একটা কথা কও চাইন। ইদানিং দেখি তুমি ঘন ঘন আমার বাসাত আইরায়, কিতা বিষয়? বাসা ইখান আমার না তুমার? আমি ভাড়ার লাগি আই। তুমার জামাই আজ 3 মাস ধরি ভাড়া দের না। আচ্ছা ঠিক আছে, তাইন বাড়িত আইলে কইমুনে ভাড়া দেওয়ার লাগি। আগে আমি নয়া যে সময় নয়া আই, ওলা ঘন ঘন আইছো। আর ইদানিং দেখলাম তাই আওয়ার পর থাকি আরো বেশি ঘন ঘন আইরায়। বিষয় কিতা? তুমি বড় টেঙ্গা মানুষ গো। আইয়াও মঞ্চ নষ্ট করিলিলায়। কই আগরতলা আর কই চকিরতলা। এ রে, কারে খুঁচাইয়া মাতরায়? তুমারে আর কি, আমার সুন্দরর প্রশংসা কররা। হাছানি? অয়, অয়। ও সলিমা খাতুন, তুমার ফোন নম্বরটা দেও না কেনে? তুলক্কা, 015। কিতা গো, তুই দেখি নাম্বার দিলাই রে। ও বাবা, এই, এই। ও বাবা, ও ভাই, যাও না কেনে? কিতা বেটি? তোরে কতদিন কইছি এই লাইনে বার অইতে না? ই কলোনির একটা মানুষ থাকতো পারে না এই বুড়ার লাগি। জানোস না নি? আইলেও নাম্বার তুকায়। একটা ফুরির সাথে থাকতা পারে না। যা ঘরো যা। যাইরাম গি। যাইরাম গিয়া। যেগুলো এখন তো পারবে না, বার অই যায়। তাই আর ছুট্টি, আর ছুট্টা, ছুট্টা, আরো কি পায়। ওই বাঙ্গারি আছে নি, বাঙ্গারি? বোতল টোতল তাহলে দেও। ওই, খাড়া, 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 খাড়া। তোর গাট্টি বেচি দিছস নি বোতলের? ওই, বেচি দিছি। তুমি তো ওরা বাটপার বা। ইটা বাটপারি করলাম রে। তুমি উঠিয়া কইলায় মিয়া, বোতলর কেজি অইলো 10 টেকা। আমি মকাইর গেছে বেচিছি 20 টেকা করি। ওই বেটা, আমি থাকি 24 ঘন্টার মাঝে 12 ঘন্টা ক্রেক, হারে থাকে ফুল 24টা ঘন্টা ক্রেক। আচ্ছা, আমারে ওরা তোর কাছ থেকে 20 টেকা করি নিল কেজি, হেন্ডা বেচতো কত? 10 টেকা। তো লাভটা কার? লাভ তো আমার বা, মানে আরশ আলীর লাভ। হে কুনবায় দিকে মারা খাইলো, ইটা তো আমার দেখার বিষয় নায়। হে 10 টেকা বেচউক, 20 টেকা বেচউক, ইটা তার ব্যাপার। ওইটা বাঙ্গারি ব্যবসা করে বাড়ির তিন তলা, বিয়া তিনটা করছে, তিনটা। ওটা করু। এই, তুই কারে গরু কইছো? তুমি ছাড়া কেউ আছইন, তুমারে গরু কইছে। এই, তুই কারে গরু কইলে? ও বা, হ্যাঁ? আমি তুমারে গরু কইছি না তো। তুমি যেলা দৌড়িয়া আইরায়, লাগের গরু দৌড়িয়ার, অলা তো গরু দৌড়িয়া আয় বা। এ বেটা, তুই আমার কলোনিত থাকস, আমার কলোনিত ঘুমাস, আমারে কইলে নি গরু? আরে বাবা, আমি তো জানি কলোনি তুমার, তুমি আমরার বাসার মালিক, মানে তুমি দৌড়িয়া আইরায় গরুর লাখান, কইলে দুষ কিতা? ও, আমারে গরুয়ে দৌড়ার বেটা, লাই দৌড়িয়া। হ্যাঁ, তুমারে গরুয়ে দৌড়ার? আচ্ছা, কও চাই, বস্তির মালিক, তুমারে গরুয়ে কিতার লাগি দৌড়ার? কিতা দুষ করছো তুমি? হাছা কথা কইলে তো বেঙ্গা লাগি যাইবো। আমি যে মনাইর বউর নম্বর চাওয়াত গিয়া দৌড়ানি খাইছি। কই বা চাচা, কই গেলায়? কই না, বাক্কা দূরই গেছলাম। ও যাইরাম গি রে বো। ও বাবা, দূরই গিয়া কিতা পাইলায় তে? গেছলাম সিগারেটর লাগি, সিগারেট পাইছি না, ও যাইয়ার গি। ও বা, আমি তো বোতল বেচিছি না, 20 টেকা করি অইলে কও, আমি বেচিমু তুমার গেছে। 10 কইছি নি? 10 অইলে আমারে দিও, আর নাইলে যাও, তুমি তুমার রাস্তা দেও। বেচলাম না তুমার গেছে। বেচছো না, যাও। আমি না বইয়া বেচমু। যাও, যাও, বইয়া বেচো। যাও, বইয়া নিয়া বেচো। বিজাঙ্গার বাচ্চা কইলাম রে বাবা, আমার টাকার সমস্যা, তুমি এর বাদে বুঝলা না, ইলা পাল্লাই পাল্লাই। ও মান্না। এ? মান্না। কিতা বা? ইখান লইয়া আইছো? কেনে, আমার বাসাত লইয়া আইছি। ইয়া মালিক, ও বাটপারর ঘরর বাটপার, কইলে নি তোর যে মোটা বিল্ডিং, যে বড় বাসা, ইনু রফিকর কুটিত লইয়া আইছো, তখন বাসা নি রে। আরে বাবা, গাঁওর বিল্ডিং আর অউ ঘরে সমান, বুঝছো নি? দেখরায় নি, কত সুন্দর ঘর, কত সুন্দর ঘর। বাবা রে বাবা, হ্যাঁ? দেখতে তো লাগের কলোনি বা। তোর দেখো, কেমন বা? কিতা? এই যে আগুন লাগানো হইছে, তোর খাইছিল, দিয়ে পড়ে পড়ে খারাপ হইছে। ওই বেটা ছিল না, ছিল না তোমরা। এ, কই বে, নাই বে? কই গেলে? ইয়া মালি। ওই, ডাকতে ডাকতে মরি যাই। মেহমান মুসাফির বাড়িতে থাকো। এ বাবা, হ্যাঁ? মনে হয় বেটা মানুষ বহুত আগে মরি গেলা। ই বেটি কোন মা? ওই বে, ও বিকল তোর মার লাগান লাগে। ও মনাই, ই তোর মা নি বে, কয়বার তাকে উঠে আইলে না, কিতা তাকে লাগে? দূর হ, বিজাঙ্গার ফুয়া। ই আমার মা অইতা কেনে? বেটার লাখান কিতা বাতা, কিতা কইরা? ই আমার বউ। বুড়া বেটারে কই থাকি লইয়া আইছো? অত সুন্দর আমি, আমারে নেবে করে বলে তোমার মা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হায় রে বেদনা লগে বিষ। হুরু হুরু বেটাইন্তর লগে বড় বড় বেটি। ও বাবা, বাবা রে বো, আমারে অলান বড় এক বেটি দিও। তো আমারে কুলো কাখো লইয়া আটবো নে, চক্কর দিবো নে। আমি তো ই বেদনা লইয়া চক্কর দিতাম পারতাম না রে বো। দূর, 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 মালকে খারাপ টেটের হুয়া, বড় এক জিনিস আর বুড়া এক জিনিস। ই বেটি আস্তা বুড়া, কপাল উপাল কুচ, জমির কার মরা গাইল লাখান লাগে রে, গুল লাখান বুলে বেটি বিয়া করি তো কপাল তোর বাচ্চা। এ বাবা, তুমি মুখ বন্ধ করো। তুমি নেই বা। ও বুড়া বেটিরে বিয়া করে, ও কোলে নগু ফিরি পাইছো না নি? আমার বাড়িতে, আমার আমার জিজা ভাই লিছে রে, আমার জিজা, এই বেটি, আমি তোর চাচা রইমু, সালাম করতে করতে না দরজ করে। পরপুরুষর গর্তে হাত দিলাস বেহায়া বেটি, সালাম কর। সালাম করতাম নি? এই বুড়া, আমি নু বয়সে তোর বহুত বড় হইনি। তে তো কইছু, তে তো কইছু, যখন কার মরা গাই। ওই আইছি গো তো, তুমি অখন বারইরায় রে, ঘুমো আছলা না কিতা? দিনে রাইতে 24 ঘন্টা ঘুমাও খালি। বাবা রে বা। এ? ওই টাইম দিলে তোমার উপরে পড়তে বড় ফুরি। ইয়া আল্লাহ, নাতিন বালা আছো নি? আমি তোমার দাদি, গাঁও থাকি। দাদি রে, দাদা, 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 বদলা আমার ভাতিজার ঘর গঠন পাইছে তার ফুরিয়ে। আর আমি তোমার শাশু। আর আমি তোমার বেমারি ফুরু চাচা। হায় রে বেদনা লগে বিষ। টাটা বালাই দিছে। এ রে গো, ইতাইন তোরে কই থাকি লইয়া আইছো ধরিয়া তুমি? এ, কপালো কিতা টাটা পড়ি গেছে নি? হায় রে, টাটা কপালো পড়ছে না, চকুত পড়ছে। ও বা, হুনো, এখান কথা কই তুমার তানে, বুঝছো নি? কিতা যে কইতাম আর কিতা যে মাততাম রে, শুনো অখন। আমি তুমার তানে আগেও আনতাম আছলাম না। এই আফজল, ই অইলো গি আমার হুরু বউ, আর ই অইলো গি আমার বড় বউ। আর অত সময় থাকি চিল্লাইরা উল্টা পাল্টা। ইয়া মালিক ও মনাই, ই তো দেখা যায় গাঁও থাকি সিঁড়ির ধরা খাইয়া সিলেট আইয়া বিয়া করিয়া দুই কিয়ার জিরি নিলে, ইয়াল্লা, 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 ইতা কিতা কইবাছি না রে। তে তো বুড়া এনার ও জোয়ান এন দুইজন ভাবি নানি, এনার দাম রে ফুটা। ওই। এনে তো সুন্দর লাগে। জমির কার মরা গাই, ওকে ঠিক আছে। শেষ, গাই গাড়াউনি চকাইট বুড়ো মনাই মিয়া মরিস তা দুই বউর জ্বালায়। দুই বউয়ে তোরে অবা অকল তুমরা গিয়ালে আমারে উচিলিবা ধরিয়া, বুঝছো? তুমার তানে এটুকু কইছলাম, আমার ঘরো আইবা যখন, তুমি তানে ওখানে তুতা উতা বন্ধ করি আইতায়। আও ঘরো আইতা, মাত কথা মাতিও না, আও। কিতা কইলায়? ই বুড়ারে আমার ঘরো হামাইবার দিতাম নায়। তুমিও আমার ঘরো হামাইতে পারতায় না। আমার না, কিনি জমাইছা নি, চোখ রাঙ্গায় দেখা যায়, ও বুড়া বেটি আমার বউর লাখান, আর চেরা ছবি বাক্কা তোর মার লাখান, কিতা কই? ও মানে, আচ্ছা, যাইতা বাদ দিয়ে দিব। আমারে লেফটিনটা দেখা রে বাবা, ট্রেইনো কাম সারতাম পারছি না, ওলা জাকি দে, ওলা জাকি দে, পেটো অখন উতরার গিয়া। দেখা আমারে লেফটিন। এ ভাই, ওই যে তারা খেলরা। এই, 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 দেখো, গোল আঙ্কারা, মেসি আঙ্কারা, মেসি। এই, এই, মারি দিবা, এই, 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 বেটা, যা তো, টাউনর খেলা আর গাঁওর খেলা বেশ কম আছে, এই। বাঁচাও রে বা, বাঁচাও, মরতো না রে বা। বুদ্ধা মানুষ, তোমার বেশি ধরছে নি? আমার লেফটিনটা দেখা রে বাবা। ওই তো লেফটিন, যাওগি। যাওগি। বদনাম না আছে নি? বদনাম তো জায়গা তো আছে রে বা, যাও। কলোনি তো ইয়া বক্কা। লেফটিনে যাও, তোরে হবাইতা পারতা না। ইয়া আল্লাহ, ইতা করিও না বে। হিংসাইও না, হিংসাইও না। জীবনে আমার কুনু গুয়াই কি? ও আমার এক চাচা আইছইন গাঁও থাকি। বিচারা আইছইন ডাক্তার দেখাইতা, বুঝছো নি? কাইলকু যাইবাগি সকালে। আও, আও। আরে হুনো, যতটা কও না কেনে, তার নাম আমার হারবার দিতাম না। ওই যে তোর ঘরো হারাইতে। আমার সলিমা খাতুনর ঘরো হারাইবো, ভাই। এরে, কিতা অইছে? তোমার কিন্তু খুব খারাপ অইবো, খারাপ অইবো। কিতা লাগে? তোমার করতে পারো। দূর যা। ওখান বুলিয়ে বাসা। গাঁওর লেফটিনর লাগান লাগে, তান্দুয়া দি করি আইয়া। দূর, দূর, দূর বাচির বাচ্চা, দূর বাচির বাচ্চা, কবা তো তোর বাচ্চা। এ ভাই। ওরে বা, তোমার মাঝে বইছি, লেফটিনর মাঝে, দূর আল্লাহ, আল্লাহ, দূর আল্লাহ। গেলে তো গেলে, আমি ব্যাপারে মারি দিও কি? খাইবা রে বো, খাইবা, বাবা। বেটিনর বাচ্চা। বেটিনর ঘরে বেটিন। কোন কবা আছে তোর বাচ্চা লেফটিনর উপরে বল মারছে, তুই মারছিস? আমি নাই গো বাবা, আমি নাই গো বাবা। ও লাল শার্ট পিন্দো। এই, লাল শার্ট। তোমার বাবার টুল্লি জাগাত বইছি নি, তুমি যা, তুমি যা মারি দিলা। তুমি যা মারি দিলা, আল্লাহ রুয়া, আল্লাহ রুয়া মারি দিলা আগে। আল্লাহ রুয়া কুমার। দেরি মাতিস না। আর দিলা আমার ইজ্জত মারি আস্তা সদরঘাট নু উল্টাই চলাইবা, আল্লাহ রুয়া। বলকা করো, আফটার রুয়া, আমিও না আঘাত বইছি, তাই না আঁকতাম পারছি না, ওলার লড়ে। আল্লাহর ঘরে আল্লাহ গা, বেসর বিন্দার ঘরে বেসর বিন্দা গা, কবা সত্তর বাচ্চা কুমারী। ওরা তোমার মা সুতি কাপড় গলাই যাইবে। বাবা, এখন কি হইবে? জানি বেটি। বাবা রে, বউ বেদনা মারাইছো। আল্লাহ রে। কবা সত্তর বাচ্চা, তোমার মা সুতি কাপড় মারছুন। বাবা রে, বউ বেড়া লাগাইছো, তিন বেঙ্গা লাগবো এখন। জান বাঁচাইতে হইলে বাঘ হবে, বাঘ। এরি মাতিস না, মারি লিছি নানি মাথাত পাইছে। আল্লাহ রে, ইটা কইলে বাঁচা। কলোনি যাচ্ছে। কলোনি যাইন হইছে আমার। আচ্ছা, ঠিক আছে। ইলা দামে যদি তারা জাগা নে, তাইলে আমি জাগা দিমু। আচ্ছা, আমি বুঝিলাই, বুঝিয়া বাদে আপনারে জানাইমু। আচ্ছা। আমি যে মাতরাম, আমারে খুশ করিও। সমস্যা নাই, তুমি যদি ইলা বেচাইতে পারো, তে তোমারে খুশ করমু নে। তে যাই আর কি আমি এখন। আচ্ছা, তে যাওগি। ও আব্বা, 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 আমারে বুড়ায় মারছে। বুড়ায় মারছে? কোন বুড়ায় মারছে? আমার নাইছে, স্যার, ঘরো কোন বুড়া উগা আইছে, উগে আমারে মারছে। কিতা কইলে? আমার ঘরো থাকে, আবার তোরে মারছে। আছে আমার লগে, বয়া। এ মনাই, মনাই, ইয়াল্লা, কুনু জাগাত, কুনু জাগাত শান্তি নাই। কিতা অইছে? বাবারে, টাটা পড়ি গেছে। কিতা টাটা পড়ছে? তুই নু লেফটিন দেখাইয়া দিলে বেটা, ওলা বস্তা দিয়া আগলা দে, ওগু কিতা লেফটিন নি? ওই, আমার তো লেফটিন। ইয়া, মালিক, ইতাত মানছি আগে নি। দূর, আমি আমরা তো বড় বড় আছে। ইয়াল্লা, ইয়াল্লা, ও কোন কবাসর তোর বাচ্চা? কোন রেজিলে, রেজিলে বল মারি দিছে আমার উপরে? আর 300 দরকার দেখাইয়া। অইছে রে বা, খালি চিল্লাইও না, তুমি চিল্লাইতে চিল্লাইতে বুঝছো নি, একবারে গাঁও থাকি টাউন পর্যন্ত আইলা, খালি চিল্লাইরায়। আও ঘরো, আমার বউয়ে লুডুস বানাইছে, আর আমার বড় বউয়ে লাচ্ছি বানাইছে, খাইবা না। বাবা রে, লাচ্ছি, সেমাই, আমার বাপর বংশে বউত খাইছইন। আমি অখন যাইমুগি রে বাবা, ইনো আমি শান্তি পাইরাম না। আমি আমার বাড়িত যাইমুগি, আর ইনো থাকরা নায়, বলকে খারাপ টেটর ফুয়াই। ও বাবা রে, উতরে যাইতায় কি কেনে? হুমার এখান, বুতর এখান দৌড়াইয়া আইলে আমার বাড়িত থাকতায়, আমার বাসাত থাকতায় করি। কাইলকে ওরা ডাক্তার দেখাইয়া তুমি যাইতায় গাঁওত। তাইলে অখন যাইতায় করি পাগল অই গেলা এখানে। কিতা রে আফজল, কিতা অইছে? এই তোরে তো কিতা করতে, হুঙ্গাইতা নি। পরার ফুয়ার মাথা ফাটাই দিছইন, কাম বাড়াইছে। কিতা বা মন চাইছে, কার মাথা ফাটাইছো? আইয়ো তো কইলাম বেটা। ও কোন রেজিলর রেজিলে আমি লেফটিনো বইছি, মারিচ্ছে বল মাঝ বরাবর বলছে রে বুত। আমার ইজ্জত গেছিল গি। তোর লেফটিনর যদি ই দশা অয় তে জানি না তোর ঘরর বিছনার কুন দশা অইবো। উলস কিবা জাগা জাগা থাকবো গো, বাসর তোর বাচ্চা না, আমি যাইমুগি রে বাবা। ইনো আর থাকরা নায় মুন্তাজ আলী। ও বাবা, সকাল যাইগি, সকাল যাইগি। ইগে দেছি বাপ কইয়া গেছে রে বো। আখতা তার বাপ লইয়া লাঠি সোটা লইয়া আইবো। ও যাইতাম গি, যাইতাম গি, আফজল, ল, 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 যাই, যাই। ও বড় আফা, বুড়ায় তো বেড়া লাগাই দিছে। ওই, ওই, এ রে গো, বুড়ারে কই থাকি ধরিয়া লইয়া আইছো? অখন আমরা লাগি তিনটা টাটা ফালাইয়া যার। টাটা উটা ফালাইছি না, বেটি, আরো খান মাতি। ইয়া, আরো খান মাতি। ওবা, গরম অইও না। ও না, বইয়া দেখলো না খালি। ইয়া, আমার মালিক, কি তোমার বাতি যাবো রে বাবা, বাতি যাবো। আমার তো মনে হয় না, না, ও না, তোমার। আমরা ওখানে। আচ্ছা, বাস, আও তো। আমার আগে দিবে নাকি? আমি যাইতাম। আগুয়া দিব রে, আগুয়া দিব রে। বেটা, আরো কাম বাড়াইবা রে ভাই, ও বেটা, আরো কাম বাড়াইবা। আচ্ছা, তুমি তো থাকবায় গিয়া কই? আমি যেটা, ও ফুলের তলে থাকি দিমু রে বাবা, তোমার গফে আর রাস্তা গাউয়া। এই, তুমি থাকো। কোনো কিছু নাই না রে বাড়ি। যদি ইতা বেঙ্গার কথা কইন, কইয়া আমি এই সমাধান করমু। আমার লগে ইয়া। আমার লগে, আমার লগে ইয়া। আল্লাহ, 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 আমার লগে ইয়া। আল্লাহ, আল্লাহ। ছি, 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 আল্লাহু আকবার, আল্লাহু আকবার। দেখলে নি গো বইন, অউ বুড়া বেটাগুরে আমরার বাড়িত লইয়া আইলা, আবার লইয়া যাইরা, মাইর কিন্তু আমরার বাড়িত লইয়া যাইরা। ইতা তাইনরে কে বুঝাইতো গো আফা, তাইনরে বুঝানিত গেলেউ তাইনর রাগ চলে। ঠিকউ কইছত, তান আতর মাইর খাইতে খাইতে আমার ফিটুত নাই একবারে। আমারেও গো বইন মারতে কম মারইন না, কাইলও মারছইন, পরশু দিনও মারছইন। হুন গো বইন, তুই আর আমি যদি ঠিক থাকি, সব তো অইবো। আইজ যদি না লাম্বা কুন্তা মাতইন, দুগে তোরা একশো দিলাইবো। আয় করো আয়। দেখো তাহলে কিতা করতাই নাই রে। তাই তো আমারই চিনইন না। আমি কিতা কথা মানি। দুনিয়াটা বড় কঠিন। এ, তুমরা খাড়াও চাই রে। কিতা অইছে বা, কাকু বেটা? কিতা অইছে মানি? অউ মনাইর বাসাত বুড়া কেগু আইছে। অগে আমার ফুয়ারে বুলে মারিছে। হে, অত বড় সাহস? ইগু কিগু আইলো বা? তুমার ফুয়ারে মারি দে। ও বেটা, ভতিজা, তোরে কে মারলো? এমন সাহস কার রে? এক বুড়ায় আমারে মারছে। তোরে যে বুড়ায় মারলো, তুই কিতা করছস? আমি বল মারি দিছলাম। ও, ঠাট্টা বালাইছস। ও বেটা, ভতিজা, তুই বল মারলে কই? তোরে মারতো কিতার লাগি? এই বুড়া কে? চেহারাটা দেখাই দিছে স্যারে খালি। এ বেটা, তুই আর অখন তেল দিস না। আয় আমার লগে, যাইয়া দেখি বুড়াটা কেগু। আমিও যাইমু বা লগে, দেখতে অইবো না নি, মালিকর ফুয়ারে কে মারলো। বাবারে, তুমি তাইন দুইজনে লেই বাটিও না। আমার বাসা ভাড়া 2 মাসর আটকাইল, অগুন আগে দেও। এ বেটা, তাইনর কথা তো ঠিক আছে, একজনের বাসাত থাকো, বাসা ভাড়া ক্লিয়ার করো না কেনে? আইজ বিচারা কিতার লাগি তুমার এনে দামাদাম নিয়া মাততা, কও চাই, ভাড়াগুন দিস বেটা। আইচ্ছা রে বো, অউ মাসো সব ক্লিয়ার করি দিমুনে। ওবা মতই সাব, তারগুন তো পাইলাম, আপনারগুন কুনদিন দিতা? দিমুনে রে বা, আমারগুন দিমুনে, এক ব্যবস্থা করি যাও, চিন্তা করিও না, দিমুনে। কিতা বেটা, হুনলাম গাঁওত তিনখান বিয়া করছত, আর বড় বড় বিল্ডিং তুলছত বাঙ্গারি বেচিয়া, আর বাসা ভাড়া দিতে পারে না, মানষর বাসা ভাড়া দেস না কেনে? আর বেজাল করার দরকার নাই, আমার লগে চলো। অউ বুড়া কিতার লাগি মারলো দেখি দেন। আমি না তেল দিলে গো বইন, তুই বুলু তেল দিস না। আইচ্ছা, ও সলিমা। কিতা আফা? এখান কথা কই, হাছা হাছা উত্তর দিবে নি? আইচ্ছা, কও। কইতাম চাইরাম, আমারে যেন তাইন অত মায়া করইন, তোরেও কিতা অলাখান মায়া করইন নি? আমার কাছে গো আফা, কটা দিন থাকি লাগের, তাইন মায়া করা না। আগে তো গো আফা, আমার লাগি তাইন চকলেট বুকলেট, চিপস উপস অতা আনতা। অখন গো আফা, ইতা আনইন না। আহারে বইন, তাইন যে সময় আমারে পয়লা বিয়া করছইন, এর চেয়ে তিন গুণ বেশিও আনছইন আমার লাগি। হ্যাঁ? আফা, তুমার লাগি কিতা কিতা আনতা তাইন? হায় রে বইন, আমি যেতা যেতা শখ করতাম, অতাউ আমার লাগি আনতা। যেমন আমি শখ করতাম গন্ধরাজ তেলর ফট, আবার তিব্বত স্নো, লাল খয়েরি লিপস্টিক। ইতা আমার লাগি তাইন যে শখ করি আনতা। আর আমারে সব সময় দামি দামি স্নো পাউডার আইনা দিতা। আর কইতা, "তুমি সব সময় খালি হাজিয়া ফাজিয়া থাকিও, যাতে আমার বেশি বেশি সুন্দর লাগে।" হয় গো আফা, তুমার তো কইবা, তুমি তো বুড়া, আমি তো জোয়ান। হ্যাঁ? হে কইও না, কই তুমি আর কই আমি। তুমার তো গো আফা চামড়া উমড়া কুচ অইগেছে। ছি, ছি, ছি। ও কিতা কইলে গো বইন তুই? তোরে আমি অত মায়া করি, নিজর বইনর লাখান। একদিন অতিন করি কইছি নি, তোর মাথাত আমি তেল উল মাখাইয়া দেই, আর তুই আমারে কিতা কইলে? আমার চামড়া কুচ অইগেছে নানি, আমি বুড়া, আর তুই জোয়ান সুন্দর রইছত। যেখান হাছা অখান কইছি, বুড়িরে কিতা জোয়ান কইতাম। ও কিতা কইলে তুই? ও কিতা কইলে তুই? আইজ থাকি তোর লগে আর এখানো খাইতাম না। তুই তোর ভাত আনিস, আমি আমার ভাত আনিয়া খাইমু। কিলাখান নিজর বইনর লাখান মায়া করি, আর তুই কথা কইতে মুখেদি চায় না। আইজ থাকি তোর বইন মনো করতাম না, হতিনরে হতিন মনো করমু। পুত্রে মারিয়া রে বা, ফেরতর আউড়া লাগাইছো, তার তো মাথা আমি আইন। বেগুর মাথা মারছো, কিতা কইছে? সুবিয়া, সুবিয়া, গাড়ি তুলিয়া দে, সুবিয়া। কিতা বা? কিতা অইছে? ও বুড়াই। গাই গাড়াউরি সগাইট পুরো। টাটা বালাইছো রে বা, টাটা বালাইছো। তুমি কি কামটা করছো এগুরে মারিয়া? তুই দেখছত নি আমি কুন বেশো বআছলাম? বলটা যে মারছে একবারে আমার মাত বরাবরে রে বেশি মাত চাইনি। দিমুনু তুললি তারকটা। দূর এমনি। আল্লাহ, আমার মালিকর ফুয়া, আমি যে বাসাত থাকি, ও বাসার মালিকর ফুয়া। ও বাসা, ইয়া বেইমানর ঘরর বেইমান, তুই নু গপ দেখাইলে বে অনো। চার দোকানো নু কইলে তোর হকলতা অটাল সম্পত্তি ইনো জিরি নিছস, বাসা অত তোর, অখন কিতা বাসার মালিক নি? উঙ্গা কলোনির টাকরার ফুয়া রে। বাসা এগু আমার, হে বাঙ্গারি ব্যবসা করে, আইজ 3 মাস ধরি আমার বাসা ভাড়া দের না। ইয়াল্লা, কইছলাম না নি, আমল যায় না মইলে আর খাইছলত যায় না দইলে। গাঁওর মাঝে ভাড়া মারতে মারতে অখন টাউনো আইয়া বড় বড় ভাড়া মারে। আস্তা টাউন তোর বাপর নায় নি, বাটপারর বাটপার কুবারি, উঙ্গা গরুর চুর। বাবা রে বো। হ্যাঁ? মাই গো মাই, বেদনা। এই। লগে বিষ। এই। পাড়া তো মাররা অনো রে বো, গাঁওত তো আর মাররা না। মারিলাউক্কা। তুমার মুখান, তুমার মুখান মনো করো, তুমার মুখান মনো করো, জান নাই জানো, আমার মুকামো বাত্তি জ্বলে নিবে। ওবা, তুমি কম মাতো, তুমি আমার ফুয়ারে মারলা কিতার লাগি? ওই বা, তুমি ই হুরুতা ছাগলগুলো তারে কিলা মারলায়? ওবা, মুরব্বি, লেচু খাইয়া কাটা, বুঝছো? জবাব দেও, তুমি অখন জবাব দিয়া যাওয়া লাগবো। ইয়া আল্লাহ রে বা, বিচারা আমার মেহমান রে বা, আমার এলাকার চাচা রে বা, বুঝছো নি? বিচারা মারি দিছইন, রাগ উঠি গেছে, বুঝছো নি? ওটার লাগি আর কি মারি দিছইন, ও কিতা জবাব দিতা রে বা, কও চাই, হে? ও তোমার তো খেয়াল কিতা, মেহমানরে বেইজ্জত করি দিতায় নি, তুমি জানো বিচারে কিতা কই? আর তাইন তো অইছইন গিয়া গেছইন জরুরতর কাম সারতা করি। আর ইগিও বল মারিছে, বুঝছো নি? আর ই জাগা থাকি উঠিয়া যে আইছইন, আর রাগ উঠার কথা। ও বা, বাদ দিলাও রে বা, আমার মুখে দিছে গিয়া। ও বা মুরব্বি, ও ফুয়াইন্তরে লইয়া লাম্বা লাম্বা মাত মাতরায় রে বা। তুমার ফুয়ায় এক বিয়াদবি করছে, বল আইয়া পড়ি গেছে লেফটিনর উপরে। অউ আমার রাগ উঠছে, মারি দিছি। তুমার বয়সে আর আমার বয়সে তেমন একটা বেশ কম নাই, তেমন একটা তফাত নাই, দাড়ি উড়ি পাকাইলিছো। আমারে একটু সম্মান দিয়া মাতো, আমি বড় অইমু। হয়তো কিবা তুমি 2 টেকার মালিক, আর আমি মন্তাজ আলী ফারাতেনা রব্বানা, ওয়ারিসর মার ফুটকুনা, ইলা মাতছো রে বা, একটু সম্মান দেও, আমি গাঁও থাকি আইছি। আরে বা, ও মুরব্বি চা, আমার বাপরে মাফ করি দিলাও রে বা। কুনু বুড়া বেটা অইতো কুনু যাবার লগে মাফ চাইতা নি? এ না, কইতা পার, বুঝছো নি? আপনারে দেখাইমু নে লেফটিনটা টাউক্কা। তাস করি মারছে, আল্লায় বাঁচাইছইন, আস্তা সদরঘাট উল্টি গেছিল আমার। ওবা, হাক্কু বেটা, বিচারাও মুরব্বি মানুষ, দুর্ঘটনা একটা ঘটি গেছে, ভুল করিলিছইন, মাফ চাইরা রে বা। এক কাম কর, মাফ করি দিলাও। ওবা, একজনে যুদি ভুল করিয়া স্বীকার করিলায়, তারে মাফ করা উচিত, মাফ করিয়া দিলাও। ওই, আমি মাফ করিয়া দিলাইছি। যাও, তুমার তোরে ব্যবহারে বড় খুশি অইলাম বা। তে চলো, তুমার তোরে গাড়িত তুলিয়া দেই, যাইবা কিনি গাড়ি। কেনে? গাড়িত তুলিয়া দিতে কেনে? আরে বাবা রে, তুমি নু কইলে বাড়িত দিতায় কি? ধুর বেটা, মাফ অই গেল চার, বাড়িত যাওয়া কিতা, অনো থাকমু তোর বাসাত, চাচা আইছইন সিলেট।